Σλάβικ! Κάνε με καλά! Νιχουέα, είπε όλα να πέσεις είναι. Ακίνος. Ναι πέ, Γουζί, κάνε με να καρά έτσι. Σκούω στο ποδά, α, μπράβο. Α, τώρα μάστορα εσύ. Τώρα θα πέσεις εσύ πά. Πού μου αρέσκουν στο ποδά. Сейчас это, я занят, потом подойду, поговорим. Хорошо, сейчас у нас один день. Да, поговорим. Σλάβικ, Σύρο, Σλάβικ. Τα ψίας να τρώεις απέσαι. Σύρο, Μάνο, Σύρο ρε σιπά. Ρίκο τα χέρας, Ρίκο. Έλα, Σύρο. Α, μπράβο, πήγες να πέσεις. Όμοι ρε Σύρο. Αν μην πεις δεν τα βάει. Τέρω, εγώ τερώσει. Σλάβικ, δεν βάκες. Δεν πέ τον κόλος κυφέλο εγώ. Σήμερα βάλω το στο ίντερνετ. Όμοι ρε, давай, скажи, что в Греции так гуляют. В Греции гуляют. Рико, сейчас ночью за интернет осен. Одноклассники сегодня смотрите. Σύρον! Τα χέρια, στέλνε σκόθα παλάκα. Σκόθα λέγω, τι είσαι χάστα. Έλα, τώρα Σύρουνε με. Το ποσκάρετε, το ποσκάρετε. Άρα. Άρα, βάλε.